우리가 이제 기침을 하는 경우가 많이 있는데 언제 기침해요? 그렇죠. 감기 걸렸을 때 기침을 하지만 감기 걸렸을 때뿐만 아니라 다른 경우에도 굉장히 많아요. 그래서 제가 이제 오늘 그거를 말씀드리려고 하는데 한의학적으로는 기침의 원인을 굉장히 여러 가지로 세분해서 봐요. 특히 이제 체질이나 증상에 따라서 원인이 다른데 언제 기침을 심하게 하시는지 또 동반되는 증상이 있는지 또 기침의 양상이 어떤지 이런 것도 볼 뿐더러 그 선천적인 체질도 봐야 돼요. 그리고 그분의 생활 습성 또 섭생 뭘 먹고 사는지 생활 환경 이런 것도 굉장히 중요하고 나이도 중요해요. 남녀노소에 따라서 치료 방법이 달라질 수가 있거든요. 오장육부의 기능이 튼튼한지 약한지 이런 것도 보고요. 그러니까 이처럼 한의학은 아주 세심하게 진단을 하는데 이걸 찾아내는 방법은 진맥을 정확하게 해야 되는 거죠. 그래서 이제 그걸 찾으면 무조건 기침을 한다고 기침약을 쓰는 것이 아니라 그 원인을 찾아서 그걸 조절을 하면 치료가 굉장히 잘 될 수가 있는 거죠. 예. 그래서 제가 이제 여기 60대 여성이신데 야수라고 처음 들어보시잖아요. 예, 뭐 미녀와 야수 이게 아니고 밤에 기침을 하는 거예요. 이분은 이제 몸이 굉장히 말라 있고 피부가 굉장히 거칠어요. 예, 그러고 얼굴도 이제 붉은색을 띠고 있고 이분이 몇 년째 가을 겨울만 되면 밤에 기침을 해요. 그러니까 잠을 못 자요. 기침하느라고. 그러면서 이제 밤만 되면 목 간질거리고 기침하고 근데 이제 새벽이나 돼야 이게 이제 덜해지는 거예요. 늘 피곤하죠. 그리고 기침할 때 이제 옆구리도 막 결리기도 하고 그래서 입도 마르고 이제 쓰기도 하고 가슴이 막힌 듯이 답답하고 이제 이런 불편한 증상이 같이 있거든요. 진맥을 했더니 체력이 굉장히 딸리고 화가 많이 울체돼 있었어요. 이렇게 몸이 마르고 피부가 거칠고 이런 분들은 얼굴이 붉은 분들은 음혈이 부족하면서 화가 잘 쌓이는 분들이에요. 그리고 이제 굉장히 예민한 체질이다 이렇게 볼 수가 있거든요. 그래서 이런 분들은 살이 찌기 힘들어요. 음혈이 부족하고 그리고 이제 피부가 거칠고 이렇게 이제 건조해지는 거죠. 이게 이제 주로 밤에 기침하는 것을 이제 야수라고 하는데 밤야자 써서 이것은 이제 음이 부족하고 화가 타오르니까 물기가 말라요. 수기가 건조해지면서 이제 목이 자꾸 마르니까 밤에 기침을 하는 거예요. 예, 그래서 이제 화가 울체됐다는 얘기는 신경을 많이 쓰고 스트레스가 여기 가슴에 많이 쌓였다는 얘기예요. 그래서 입이 마르면서 쓰기도 하고 가슴이 답답하기도 하고 기침할 때 옆구리도 결리죠. 그래서 치료는 음혈을 보충하고 화를 내려드리는 그런 치료를 해드렸더니 이건 이제 다시 말하면 몸에 진액을 보충해 드리는 거거든요. 그러니까 이제 몸이 윤택해지게 되겠죠. 진액이 들어가니까 그러면서 밤에 기침하는 것이 줄어들고 입이 마르고 이러는 것들이 이제 좋아졌어요. 그리고 더 좋아진 거는 이제 가슴 답답하고 옆구리 걸리고 이런 것도 좋아졌는데 이분이 이제 정말 좋아한 거는 기침도 좋아져서 좋아지만 피부가 아주 윤택해졌어요. 이분 평생 소원이 살찌는 거였어요. 부러우시죠? 근데 이제 피부가 윤택해지고 살도 약간 통통하게 올랐어요. 그래가지고 아주 예뻐졌는데 친구들 모임에 나갔더니 보톡스 맞았냐고 물어보더래요. 자기는 너무 좋고 정말 이제 소녀처럼 좋아하시더라고요. 예, 치료가 잘 됐고요.